Hello, my A-teenies, and welcome back. We are starting the last two episodes of this portion of A-Teens Wanted. I know there's some specials that come later on, but yeah, we're starting episodes 7 and 8 today, which I'm excited about. Also, I have a needy cat vying for my attention. All right, so let's get right into it. Also, you may have noticed I now have these awesome lights, courtesy of my wonderful mother. She got me these like strip lights and it goes literally like all the way around the room, which is super cool. But I've noticed something interesting, which is whatever color they are affects what color I show up on camera. So if I do orange, I show up pretty pale. If I do blue, I turn orange. It's very interesting. But yeah, also if it's like super blown out, it's like very cloudy outside, I'm having trouble with lighting. So we're doing the best with what we got. If it's super duper bright on my face, I'll just be an angel today. Cute. Good morning. Good morning. 아침부터 든든히 먹고 오늘 아침부터 눈이 와서 그런지 확실히 기분이 좋네요. Yeah, the weather here is cooling off today. I'm so happy. Okay, okay, okay. Okay. 한시 공개해 주시. 공개해 주세요. 자, 마지막 미션. 에이티즈. 반대로 이러면 아 형. 그러니까. 아, 뭐야. 아이. 에이티즈 엉성이 뭐야? 자, 마지막 미션. 인내심. 어, 네. 잠깐만. 테스팅 for composure. Oh, it's those acupuncture mats. 아, 잠깐, 어제 저녁 식사할 때 인내심 바닥난 것 같은데 저희 에이티즈에게 제일 부족한 건 At least they acknowledge that. 네. Musical players must keep their composure, not moving their body, keeping the beat. It's allowed to move up to three members. Failure of the movement. 아, 어쩌지? 이거 맞아. 참기. 노래를 틀어놓고 아무 아 이렇게 있어야 돼. 와, 아, 진짜 어렵다. 앉아주시면 네. 아, 나 흥참기 할 수 있어. 아니, 진짜 너무 다 좋아. He's so cute. 너 제목 제일 못하는 거 아니야? 그게 세 분까지는 다 돼. 네. 저는 가만히 있어도 되나요? 야, 세 분까지는 Just stay still. 아, 그래? 아, 야, 발도 야, 이거, 진짜 가만히 있어야 돼. 이거 안 되는 거죠? 이거 안 되죠? 그 손도 이거 혹시 다리 떨면서 16비트 가능한가요? 아니, 안 죄송한데 눈으로 리듬 가능해요? My leg shakes all the time. 벌써부터 어려운데요? 대자연이요. 1단계가 벌써부터 이거면 어떡하지? 아, 말하려는데 이박자에 맞춰서 말하려고 하게 되니 자꾸. 그러게. 아, 감독님들 리듬 타지 마세요. 감독님들이 타고 계셔 리듬을. 네, 안 돼. The director's moving. 끝났다. It's hard, 아, 네. especially 따라... as a musician or a dancer. Oh, that's cute. Trying not to move when there's music. It's harder than you would think. I can't speak as someone who's not a musician, but yeah. Also, I really want to get those piercings Hong Jung has at the top of his ear. 나 모르겠는데 잠깐만. 오. 계속 못 찾는데. 나 세션 봐. 네? 와, 성아야. 와, 나가 빨리 나가. 나가 성아 형이. 근데 아, 무슨 있는 것도 안 돼요? 형, 나온 김에 춤이나 춰줘요. 다음으로 갈게요. 아, 방해하지 마. 저기 가 있어. 아, 이러면 그 완전... 와, 이 노래 참는 건 좀 힘들었어요. 와. 이 노래 진짜 앨범까지 살려고 준비 중이었는데, 와. 귀여워. 아까 여러분들이 듣는 노래로 준비해놨어요. 와, 저 여기 나오자마자 어쩐지 내가 I love Song in the Pink Jacket. 이렇게 나오는데 쳐다보시더라. Oh, Twice. 얘들아, 화이팅. 아, 박성아 리듬 타지 마. 나는 아무것도 모른다. 스파이다, 박성아. 스파이. 와! 와! 아, 나 진짜 아까 나 그 엘리게이터 빼고 큰일 날 뻔했네. 아! 짜나. 야, 포기하지 마. 마중 와. 야, 이제 한 명 나가면 이제 더는 안 돼. 나 나가고 싶어. 형, 세 명까지 되는 거죠? 맹디, oh my god, they're so cute. I can't. 야,
야 웃기지 마 이거. 와 카니가 진짜 좋아하는 파트인데 여기. 사라 제발 안 돼. 육산. 사라 안 돼. 내 마음에 You know. 야 안 돼. 야 이제 야 안 돼. 안 돼. 야 안 돼 안 돼 진짜 안 돼 진짜 야 진중해져 나 이제 좀 앉았어 너 가만히 있어 너네 앉았어 얘들 좀 치워주세요 그냥 오케이 화이팅 와 우리 이거 이거 진짜 방해하면 돼 방해하면 돼 진짜 힘들어 방해하면 돼 와 이 마성의 곡을 야 우리끼리 대화하면 안 돼? I love how the girl group songs are some of the hardest for them to not dance to. I just think that's hilarious. 안 됐다. 그다. 안 돼, 안 돼, 안 돼, 안 돼, 안 돼. 여기. Oh my god, I love them. 하이퍼민디 is just a mood. 와. Oh my god, I love them. Oh my god! 야, 손 움직이지 마. Not moving to your own song is so hard. 생각하지 마. 우리 이쯤 못 내는 거야. 우리 우르는 곡이야. 너거든. 가자! 졸음에 응다. 아니야, 모르는 춤이야, 우영. 너 모르는 거야. 너 모르는 춤이야. Come on, 우영. 모르는 춤이야. The eldest member is just as bad. 쟤네 다리로까지 리듬을 타네? 너무 귀한 대신만 맞자. 네, 인정. Oh my gosh, Son is dying. Oh my gosh. I love that the worst punishment you can give them is to sit still for any length of time, especially if there's music. Like, you could literally see them be like, I'm gonna vibrate out of my skin. The second they can move, it's just cracking me up. I'm gonna go back and watch that again. Them being unleashed. Son. Oh my gosh. 네? 네? 어디요? 지하판이요? 지하판이 있나요? 네. 우리 혈압 때문에 안 되는 거 어떻게 하지? Oh, fun. 이번에 좀 많네. 아, The, like acupuncture boards. 양말이요? 내가 타오면 느낌이 달라잖아. 아, 내가 한번 올라가 볼게. 귀여워. 야, 이거 최대한 하라고? 만약에 누군가 소리를 지르거나 하면 리셋으로 다시 처음 시작해서 Hala hala. No yelling or leaving. Ow. 다시 처음부터 돌아오면. 야 소윤아 안 나온다고. 노래 안 나왔잖아 아직. 민규야 그거 알아? 너 그 발판이 너 뭐였을 거야 또. 참을 수 있어. 노래 주세요. You can endure it, 참아. 지금부터 소리 내봐. 노래 주세요. 여러분 소리 절대 내면 안 돼요. 내가 소리 같으면 바꿔. 제대로. 상체만 보면은 진짜 연 지금 하는 줄 알게. 우리도? His face. 와, 좋아, 밴드에서. 오, 야, 잘한다. 밴드에서. 그렇지. 오, 잘한다. 오, 오.
좋아, 좋아. Just grit your teeth. 어, 좋아. 좋은 파트야. 좋아. 좋아, 좋아. 와. 어, 잘 참아. 잘 참아. 까먹은 사람 없겠지? 춤 까먹은 사람 없겠지? 아니, 아니, 아니야. 잠깐만, 나 짜증내. 대기해, 대기해. 대기해. 다음 사람 대기해 줘. 기면 안 돼. 오, 정우. 잔다. 여기까지 했어. 이어서. 가. 어, 준비. 와, 좋아. 왜요, 왜요, 이거? 왜요? 어. 근데 누가 불렀어? 아, 나 카카카카. 뭐야? 여기 벽 보고 서 있어. 아, 그렇네. 아. 야, 다시 해, 다시 해, 빨리, 빨리, 다시 해, 빨리 들어와, 들어와. Still just walking around on it. Oh, he just got excited. 보여줘. Ow. 여기 어떡하냐 이거 하나 둘 셋 아 왜 저 열심히 했어 저 열심히 엄마 가자 오 성은 와 좋아 아웃 이걸 잘 자도 정신이 잃은 거 같아. 이거 진짜 너무 컸다. 아우. 아, 이게 세 번이었죠? 마지막 마지막? 해조강? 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 해조강으로 해주실 수 있나요? 해조강으로 할게요. 둘, 셋! 해조강 화이팅! Okay, here's the thing. I'm gonna be next week reacting to debut and first album. I've maybe heard Pirate King once and it's been a while, so please forgive me. I'm not gonna listen to this part because I want to just experience it because I think I saw Pirate King once a really long time ago. I don't remember it and I want it to be kind of fresh in my mind, so I'm gonna take the headphones off just for this part so I don't spoil the song. Sorry. Oh. 형 근데 하이라이트 부분 진짜 힘드니까 나 안 걸리 아마 윤호 형이 걸릴 거예요. Honestly. 손님 안 돼 손님 안 돼. 우리도? It's impressive. 이거 진짜 아파 이거. 잘한다. 오 잘한다. 너 발 두껍니? 오 상체를 크게 상체를. 어. 이거 어떻게 탔지? Alright, son. I love son stage. 나 팔 밟으면 안 돼, 팔 밟으면 안 돼. 와, 큰일 났다. 와, 진짜 큰일 났다. 가자, 박성아! 갑시다. Like how I can hear them yelling still. 빨리 빠져주세요, 빨리. Come on, 성아. 빨리 안 돼. 소리 내면 안 돼요? 발 밟으면 안 돼요. Compressed lips. 좋아. 내 거는 들어와서 내. 그러니까 들어와서 내. 아. You can do it. Don't say anything. 소리 안 돼. Come on, Mingi. 형 소리만 진짜 안 돼요. 아니 바로 나와줘. 힘들면. You can make whatever face you want. Just don't make a sound. 잘한다, 잘한다. 어, 못 떨겠네, 형. 계속 준비 중. 좋아, 좋아. Do you have to get through the whole song? 좋아, 좋아, 좋아. 와, 계속 찝어. 좋아. 오케이. 에이. 오케이. 아! 아! They did it. 너무 좋았어. 어, 감사합니다. Which, by the way, if it's played Pirate King at any point in this and I haven't realized it, fine. 우리가 선물 받으면 굉장히 좋은 거라 말씀해 주시게 해주세요. 오, 야 상자다. 테스트 성공하신 거. 오케이. 첫 번째가 이게. Final destination. 두 번째. 열어보면 제 게스트. 한 명씩 나와서 받아가 다섯 개. 다섯 개요? 아니야. 네 개. 아 네 개 네 개. 네 번째랑 다섯 번째. 다섯 아 네 개 네 개 네 개 네 개다. 와 근데 상자 너무 이쁜데요? 죽을 때 동안 시작. 야 알아서 쉬자. 최종 목적지에 대한 힌트. 오. 아 최종 목적지. 기도야 기도. 최종 목적지네. 기도야 기도. 최종 목적지 최종. 뭔데?
맞나요? 이게 목적지에 대한 힌트인가, 힌트라고요? 명함 아니야? 뭐요? 뭔데? 전혀 목적지인가? 근데 뭐 이거 잠깐만. 4315344531. 저 한번 봐도 돼요? 야 이거 네. 홍준이가 위도 이도 이런 거. 야 이거 홍준형한테 줘 이런 거. 홍준형. 일단 다른 거 열어봐. 두 번째. 두 번째. 어? 얼음이 똑같아. 똑같 숫자야. 똑같아. 2434332333. 아! 그거네. 숫자. 아, 그 핸드폰 보면 이거 이렇게 적는 거예요. 아, 그거네. 여기에 적혀 있는 그 글씨. 그러니까 이게 그러니까 전부 다 최종 목적지. 최종 목적지 장소는 다섯 글자인 거야. 그럼 나도 숫자겠네. 일단 열어봐봐. 오케이. 네, 열어볼게요. 어? 어? 이게 좀 달라. 126-6. 이게 번지야! 서울시! 네, 땡땡치! 어디 구? 이 번지야. 아, 모모시! 어디 동, 어디 구. 어, 번지. 번지. 오케이. 근데 우리가 어디 동을 못 했잖아요, 세 번째 장소에서. 어? 잠깐만. 어, 야, 이게 뭐냐? 암호 프리 대조표. 아, 형 알았다. 이게 어떤 시? 아, 그건가요? 그 주시는 거. 아, 이게 어떻게 됐네. 와, 이걸 안 받았어. 야, 이거 진짜 큰일 났네. 아. How to decode. 이거랑 대조해서 이걸 맞추는 거야. 그러면 되지. 자, 보자. 4. 4의 3, S. 이게 4의 3이냐 아니면 4의 3이냐. 그러니까 이게 좀 모르는 거지. 세 번째 게 어디가 가로 어디가 세 번째 영화 단어가 나오는 거 아니야? 아, 그러네. 어? 세 번째가 어디가 가로 어디가 세 번째 나와 있는 거야. 아, 그렇네. 세 번째 문제 누구였죠? 아, 민기랑 사연. 민기랑 사연. 아, 그거였지. 미안. 그렇네. 아, 그러네. 야, 여러분. 자, 여러분. 형, 두 개의 해답을 다 골라놓고 고르면 돼. 두 번 다 해보자. 두 번 다 해보자. 이거 여기에서 네. 여기가 먼저 앞에 걸 하고 여기를 뒤에 걸 해. 형 너가 먼저 그걸 걸 하고 띄어쓰기 하고 이거 아니야? 내가 여기를 앞에 걸 하고 내가 여기 뒤에 걸. 그래. 서울. 오 맞아. 맞아. 나이스 서울. 서울. 예 안 나왔다. 이게 서울시 무슨 동이야? 동을 안 찾은 거야. 이게 서울이에요? 서울. 오케이 서울. 2, 4, I, J 아니면 종로다 종로 잠깐 종로구 잠깐 2233 서울시 종로구 무슨 동이 없는 거야 우리가 동이 없어 내가 보기엔 우리가 동이 없어 야 동이 없어 요즘 동이 없어 6-6번 아 설마 감독님들이 또 동을 얻기 위해 한 가지 퀴즈 퀘스트를 더 준비하셨어요? 아니, 근데 동이 없어도 번지가 있으면 나올 수 있어요. 근데 이거 찾아보면 바로 나오지 않냐? 이거 지금 찾아보러. 근데 이분이 갑자기 이걸 보고서 걸어서 막 보고 다니는 거 아니겠지? 아 근데 이게 종로가 맞는 거 같긴 한데 종로다. 126-6 맞지? 서울하고. 네 126-6 종 뭐죠? 잠깐만. 왜? 일단 우그로다 우그로. 야 맞아. 동덕 여자대학교 공연 예술센터가 있고. 어디에? 공숭동에. 그 루프탑 탁트인이라는 데가 있고. 126-6 종로구 사연이다. 어 저 상한동 126-6번이야. 와! 루프탑 탁트인. 파트룸이야. 파트룸이야. 엄마, 우리 오늘 여기서 하루 종일 놀 수 있는 거야? 대형 바베큐 그릴 있대. 오. 아, 우리 여기서. Looking over at them is like that? Is that right? 어, 괜찮아. 왜냐면 번지가 맞잖아. 자, 가봐. 네, 가겠습니다. 오, it's fun. They did honestly really good job. I don't know that I could do the same dancing on the acupuncture boards. Those things hurt. All right, let's go to the next episode. All right, episode 8, last episode of this portion of the series. Let's go. 기회는 한 번이래요. 다들 확실한 거예요? 어, 괜찮아요. 확실해. 아, 왜냐면 번지가 맞잖아. 네, 네. 가서 자, 가자. 네, 가겠습니다. 자, 가겠습니다. 네, 그냥 저희가 못 찾으실 걸 대비해서 어, 그럼 그거 하고 하자. 그럼 할까요? 모르잖아. 아닌가 준비해줘, 봐. 아닌가 봐. 아, 해보자. 어, 하고 하자. 찾은 걸로 뭐요? 뭐요? 잘 찾아낸 것 같아. 네? 아. 복불복. 와. 민재 파이팅! 민재 하자. 오리차랑. Lucky, 네. Unlucky game. Come on, Hino. 아, 부삼차 쓴 거야. 나, 형, 저 쓴 거 잘 먹는데. 나 쓴 거 잘 먹어. 제가 그냥 참을까요? 20초 동안 한 번에 마시고. 아 다요? 와 다 마셔요. 아, 저 한번 믿어볼래요? 한 명만요? 나는 휘파람 못 불어. 야 쓴 거 잘 먹는 거. 저요. 저 아메리카노만. 아 그래? 인생을 살면서 아메리카노만. 아 근데 아메리카노 한 잔이랑 달라. 네 알아요. 저 그 아 그래 그래 중화 한번 해보자. 중화 한번 해보자. 중화 한번 해봐. 근데 대신 형이 선택해줘. 어? 형의 선택이. 아 그래 그렇게 하자. 그래. 형의 선택이. 똑똑하네 저기. 저는 오른쪽 거로 하겠습니다. 김이 이렇게 서려 있는데.
아 진짜 따뜻할걸요? 자 준비 제발 제발 시작! 참아야 돼. 야 고등학교 생각보다 더 쓰다. 맞나? 보리차. 아 보리차네. 보리차인가? 보리차냐? 아니야. 보리차 아니야. 보리차 아니야. 야 그만 이렇게 만나 20초. 아니야. 빨리 먹어. 오 다 먹었어. 오 성공. 오케이. 예. Of course, because you know chosen. 이게 진정한 저희가 그렇게 야, 동이 들어있는 게 맞아. 미궁에 빠져있던 동이네. 아, 아까 사간동이었지. 사간동? 아 이것도 이걸로 해야 되네. 맞겠지. 사간동. 잠깐. 뭐야? 몇 다시 뭐야? 자, 뭐? 내가 불러줄게. 응. 4에서 3. 잔대. 하나 맞아. 가자. 아, 니네. 내가 너 믿고 몇 번 돌아가. 1에서 1. 맞네. 사간동 맞아. 맞아. 2에서 2. 3에서 1. 간. 엔. 3에서 아 1에 3에서 3. 어. 1에서 3인데? 어? 응? 1에서 4. 4칸동인가? 이게 잘려 있어. 뭐야? 반만 지셨구나. 잘려 있어. 아, 우리가 사간동 맞아. 사간동 맞아. 사간동 맞아. 이거 이렇게 페이크를 딱 가자. 우리 놀러간다. 갑시다. 갑시다. 요단 탁해요. 처음한 것이 안녕. 와! 보물 상자라. 보물 상자. 상자 가져가. Sweet kids picking up. 상자 가져가. 저희 최종 목적지로 가는 거 아닙니까? 누부터 서울특별시 종로구 사간동 126-6번지 126-6번지 사작동 아니에요? 사작동? 저희 가서 뭐해요, 피디님? 파티. 아 거기서 아, 거기 차티를 하면 돼요? 트레셔. 아 그 장소 어딘가에 보물이 숨겨져 있는 거예요? 아 뭘까? 난 그걸 것 같아. 우리 회식. 자유 시간? 회식. 보물이라서 okay. 그런 걸 생각하는 게 아니야. 그럼 뭔데요? 그러게 뭘까? 에이틴이 이걸 가 이건 루프탑이 파티룸이야. 그러니까. 근데 우리에게 우리밖에 그 우리가 쓸 수 있는 공간이 없어서 거기를 빌리신 걸 수도 있잖아. 다 괜찮고 우리가 미래에 더 기억할 수 있는 거는 좋겠어. 뭐 달력, 담력, 똥심. 어 해적이니까 네. 해적 깃발 주는 거 아니겠지? The pirate bus. 이야. 이야. 도착해요. 아 내가 보기에 경복궁에 뭐가 있는 것 같아요. 아, 내려야지. 야, 여기에 뭐가 있겠지. 왔는데 여기 삼청로예요. 형 126-6으로 가면 돼. 126 우리가 이거 지금 신주소야. 야, 이쪽인 것 같아. 이쪽인 것 같아. 일로 와봐. 이쪽에 일단 이거 따라와. 에이, 룸탑이 저쪽에 좀 있어. 형 사직로. 어 근데. 어 근데 여기 오른쪽으로 꺾어야 돼요. 아 나는 얘기하는 거 근데 여기 아니야. 나는 얘기하는 거 맞는 거 아니야. 여기 맞는 거 아니야. 그렇잖아 여기 봐. 율곡로 루프탑 이 건물 아닐까? 아닌 거 같아. 아까 루프탑이 여기 위에 있었는데? 근데 사직로 126 다시 I like how they just let them wander around. 그냥 우리가 찾아가는 거 같아요. 아 찾아가는 거죠? 그냥 내려주시면 이 바로 앞에 건물이 아니라 여기 3층 4예요. 근데 여기 충청에서 누가 봤어. 울산에서 누가 봤어. 가위가 진짜 야 여기야. 여기야? 여기잖아, 여기요. 맞아? 파티하면서 돼요, 여기 아니야? 일로 와, 아니야. 아니에요. 최고의 경복궁 전망. 아니, 이름이 다르잖아. 그래, 여기 내려줘, 쓸 리가 없어. 전망, 여기, 물어보자, 여기서. 뭐. 잠깐만요. 루프탑. 맞아. 아, 감사합니다. 여기 맞아? 맞아? 여기야? 아, 물어봐. 다 물어보면 돼. 눈이 없냐, 그럴 오케이, 물어보면 돼, 물어보면 돼. 형, 택시기사님한테 여쭤보셨죠, yep. 저. Always ask. 진짜 있죠? 맞아. 뭐야? 할게요! 한 번. 여기서 할게요, 보물. 하나, 둘, 셋! 오! 뭐야? 오! 월간 에이지. 오! 근데 그때 45년이야. 미래 에이티즈로 변신해서 지금의 순간을 느끼는 거 아니야? 오! 이게 제가 2045년 3월이고 유럽에서 이룬 뜨거운 꿈과 열정 9만 명이 움집한 웸블리 스타디움. 웸블리 스타디움 어디지? 런던, 영국에 있는 시즌 17 촬영 완료. 국내 최장수 아이돌 리얼리티. 와. 성황리 평양 옥류관. 아.
그 유명하신 분들만 한다는 관절이 부서져라 춤췄어도 평양의 에이티니들과 함께 라인까지 병만이 1초 만에 매진된 에이티즈 콘서트 10만에서 폭락한 1초 만에? 에이티즈 30년이면 연석 잡기는 시군 중 먹기 그 밑에 부록이 있습니다 주말 농장 텃밭에서 우영이가 직접 기른 유기농 상추도 거칠죠 와 형 좀 해야 돼요 이것도 이것도 성화가 이거죠 성화의 새로운 취미 프랑스 자소로 한 땀 한 땀 너무 대박이다 우와. 네 여러분 이때쯤이 저희가 모두 45살 평균 45살이라는 뜻이에요 아니죠 that's 46살 현대가 내가 46살이 46살 야 그래서 유명한 딸아이 잘 크고 있어? 네 아 예 잘 크고 있죠 예. 아 근데 우리 에이티즈는 관절이 부서져라 이때도 춤 출 수 있을까? 아, 네. 아 네. 춤 출 수 있을까 우리? 춰야죠. 아 춰야죠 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 여러분 잘못 이해를 하신 거 어? 아 산이 형 아니었다 너무 민망 데뷔 1년 차에 너무 지금 신났다 사랑 오케이 아. 아 노력을 하자 아 열심히 하자 아 형 열심히 하자 숙소에 가져라 아 이거 우리 숙소에 달아나도 되나요? 네, 가져가겠습니다. 네, 2045년 때 우리가 그거를 네, 네 진짜 꼭 이렇게 됐으면 좋겠어요. 26년 뒤거든요. 26년 뒤에 저희가 이렇게 될 수 있도록 노력을 하죠. 미안해, 좀 맞았다. 26년 산 사람이 없거든요. 그러네. 인생의 절반도 안 끝나. 일단은 like 20 something years from now, kind of their future success in the company, cheering them on and imagining this for them. I know it's a little silly too, some of the things they write just to be funny, but in general, it's just really sweet how loving and encouraging that their company is of them, and I really appreciate that. Reality는 17일까지 약속한 거죠. Cute. 17일까지. 그럼 일단 이거 챙기죠. 어떻게 하면 되나요? 이제 보물을 네. 축하 파티를 시작해 줄게요. 예! 와, 감사합니다. 슬리퍼. 감사합니다. 가져가야 돼. 그 안에서 얌. 오! 진짜 나 진짜. 맛있겠다. 고기를 진짜 많이 준비해 주셨어. 아, 근데 이 정도면 저희 한 감사합니다. 야, 민규 형 이쪽으로 와요. 저들을 못 쳤다. 그지 알아? 자, 막내 수족 하러 갑니다. 오, 좋아, 좋아. 와, 막내 좋아. 내 거 챙기러. 자, 삼겹살 올린다. 네. I'm hungry. 오, 소리. I'm always hungry when I film this. 나 먹어요. 많이. And then they always eat, which makes me hungrier. 아, 버섯도 저기. 야, 첫 고기는 너네 둘이 먼저 먹어. 너, 스테이크 굽고? 이 접시? 내 건데요? We are cooking. 다 데뷔하는 후예요. Oh, cute. 하다가 힘들면 말해. 아, 보니까 약간 그런 게 있더라고. 이렇게 멤버들끼리 딱 바베큐 즐기면서 막 호수 어디였지? 일단 고기를 말해. 고기를 너무. 아니야. 먹어. 아니야. 와봐. 먹어. 형이랑 얘기 좀 해봐요. 아니야. 자, 늘 고마워요. 난 아니야. 옆에 있는 이런 철없는 동생. 이렇게. 알긴 알겠구나. 아이, 항상 고마워요. 야, 맛있게 먹고 우리 정호도 고기 많이 먹고 또 하나도 서러웠던 거 힘들었던 거 고기만 참 아 없어졌을 때 고기만 없죠 나 많지 아 없지 와 리얼인데 예쁜데 냄새가 진짜 장난 아니야 지금 와 와 햇반에 대박이다 나 이렇게 야외에서 구워먹는 거 너무 오랜만인데. 종호야! 예. 형 노래 듣고 싶으면 노래 좀 불러줘. 아, 예, 알겠습니다. 어떤 노래? 이 분위기 종호야 좋아하는 노래. 분위기에 어울리는 노래. 너였고 나만 샬라 아, 누구 노래인데? 혁명같이 온 줄라 His voice is so beautiful. 서로를 보듯 사주세요. 가성 부분인데 죄송합니다. 와, 리얼이다. 야, 저 그릴 모양대로 자국 남는 It's cute singing, 와, seeing 네, him 네, be 네, clingy 네, to your song. 야, 이거 맞아요. 와, 나무라. 와. Because as far as I know, Chongo doesn't seem like the clingy type. 많이 씹는다. 오, 좋다. Shut down the party. 오늘이 여기까지. So this is so bad. This is so bad. 예, 제 거 다 입었습니다. 어. 고마워요.
감사합니다. I feel like San is someone who's always going to make sure everyone gets taken care of. Like, whoever's cooking, I'm going to take care of them first since they're working hard. Like, he seems very thoughtful. 어때요, 맛이? 와, 대박. 와, 대박. 먹어, 먹어, 먹어. Gotta show the camera first. 야, 이거 나올 때쯤이면 삼겹살이죠. 야, 우리 고깃잔 할까? 바빠? 아, 이렇게 이렇게 여유롭게 다 같이 고기 구워 먹는 게 진짜 오랜만이네요. 진짜. 그러니까. 자, 요즘 너무 바빴어. 자, 성공적인 투어 마무리와 다음 컴백과 우리 45년, 30년, 2045년을 위하여. 많이 할게요. 자, 우리 45년 뒤에 우리가 그때까지 진짜 최장수 아이돌로 남을 때까지. 오케이. 알겠죠? 아, 고기 타네. 오케이. 에이, 에이, 맥스 원 데이 라이트. 자, 또 비둘기 있죠? 얘 포기해서 자르면 시간을 절약할 수 있습니다. 와우. 밥 한 번씩 못 사는데. 밥 저기서 좀 줘. 얘 꼼수. There's just something so wholesome about watching them eat together. 꿀 고기 좀 주라. 꿀 고기? 어, 산. 와! 와! 맛있어, 삼겹살. 야. 오시지. 와. I mean, you have to have a lot of food. 빨리 걸, 빨리 걸, 삼겹살이. Eight hard working guys. I bet they can put it away. 라면을 왜 밖에서 먹는지 알겠어? They burn so much energy all the time. 열리라니까 하나 더 먹어. 산 is so sweet. 야, 점점 어두워지고 있어. 와, 분위기 나, 분위기 나. 와, 진짜 정말 좋다. 아, 바꿔! 아, 고생해. 여러분, 고생하셨습니다. 아닙니다, 아닙니다. 그냥 고생했어, 진짜. 맛있게 드셨다면. Good division of labor. 진짜 너무 맛있어요. 산이 역할하러 나온 홍중입니다. 아, 느낌 좋다. 네, 그 열심히 뒤집으시면 돼요. 쉴 수 없어요, 제일 쉴 수 없어요. 알겠습니다. 네, 그럼 우리가 저거 다 구워지는 동안 게임을 하나 할까요? 아, 여기 또 여기는 게임을 하는구나. 아, 동물의 왕국을 여기서 설명해 드리도록 하겠습니다. 20으로 동물의 왕국. 저희가 자주 하는 게임인데요. 동물의 왕국은 행동으로 보여준 대신에 자기 동물을 선택하고 그 다음 동물을 다 같이 선택해 주면 돼요. 자기 소개부터 시작. 동물의 왕국. 지금부터 시작. 단위부터 시작. 나는 캥거루. 잉룡. 개미 할기. 사마귀. 고릴라. 왕국 지금부터 시작! 고릴라부터 시작! 너 다 익었어. 빠르게! 빠르게! 뭐 누! 잽! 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 오! 나나 쳤다, 쳤다. 나나 대신. Okay, who's here? 안녕하세요. 타임이었다. 오, 너무 funny. 있네. Because food 약간... is more important than games. 자, 멤버들. 형님. 예, 저기 이렇게 나온 것처럼 45년까지 승승장구하길 바라면서. 17인가요? 아, 시즌 17 촬영 완료를 무사히 마치기 때까지. 오케이. 전날 돼서 오늘을 기억할 수 있게. 알겠습니다. 그래서 네. 열심히 초심 잃지 않고 활동하는 에이티즈가 됩시다. 네. 들어가자. 둘, 셋 하면 MX 원티 화이팅 하면서 하나 따라하는 거예요? 예. 자, 둘, 셋. MX 원티 화이팅! 와우! 에이티즈 화이팅! 열! 네! 아, I want to watch this one last time. Aww. Make sure there's nothing after that. Okay. Oh. There was something. I don't know what this was for. You'll have to tell me what this was. Because I don't know. Okay.
One of the things I love about ATEEZ is they're one of these groups that just feels like a family, right? When you put them together, they're just this group of kids who's having fun and spending time together and working towards the same goal together. But they also just feel so comfortable, and they just have this tremendous amount of chaotic energy, and which makes them just so fun to watch, but they make you feel like you're a part of it, right? And by the end of that, I just kind of felt so like heartwarmed watching them just sit there and get to enjoy that time together and do a little bit of dreaming for the future, you know? This has been nice. I can't wait to get to more stuff and see even where they've come from here, which is still pretty close to their beginning. I know there are a couple albums in at this point, but it's still pretty close to their beginning compared to where they are now. Next week, I'm going to spend a couple of weeks doing the first two albums. I'm going to go through the first album, and that's including, I'll make sure I get music videos, and if I miss anything, you are always welcome to tell me. And then I'm going to start something else. All right. Well, if you enjoyed watching this with me, please leave a like. If you have anything to say, any ideas, or just want to chat, leave it in the comments, and feel free to subscribe. We'll be back again next week with the first album. All right. Until next time, I hope you have a wonderful day, and I'll see you again very soon. Bye-bye!